การหยาดน้ำบ่ได้เกี่ยวกับบทสวด เกี่ยวกับจิตของเฮาจะอุทิศไปให้ผู้นั้น แต่ว่าอาศัยช่วงนั้นมาเป็นสมาธิซื่อๆ อาศัยจิตที่ตั้งให้ผู้ตาย กระแสน้ำให้เป็นสมาธินั่นนะ คือมันบ่แม่นน้ำสิไหลไปหาผู้ตายเด้แม่ เอา คำว่ากรวดน้ำก็สิเริ่มมีสมาธิได้บาด เริ่มตั้งใจได้บาด ปึ๊บ กระแสน้ำ จิตเป็นสมาธิไปหาญาติเฮา จิตที่มันซื่อไป ถ้ามีสมาธิตั้งมั่นถึงผู้นั้น มันก็สิฮอดเลย แต่ว่าบท อะทาสมิง อักขะสมิง นี่เพิ่นเป็นบอกให้เฮาฮู้ แปลได้ความหมายว่า ถ้าคิดถึงญาติที่ตายไป ว่าผู้นั้นผู้นี้เคยให้สิ่งนั้นสิ่งนี้แก่เฮานะ การที่ไปฮ้องไห้ตีอกโชกลม ปริเทวนาการ โส ญาติธัมโม จะ อะยัง นิสสิโต บ่ได้มีประโยชน์แก่ผู้ตายเลย อะยัญจะ โข ทักขิณา ทินนา เยยสัมปทา ทักขิณาทานิ ทิฏฐัง สุปฏิฏฐิตา สังคัมหิ ที่ตั้งไว้ดีแล้วต่อหน้าสงฆ์ กับข้าวนั่นนะ ถวายแด่สงฆ์อุทิศให้เท่านั้น จะเฮ็ดให้ญาตินั้นเปลี่ยนสภาพไป มีความสุขขึ้น การฮ้องไห้ตีอกโชกลมญาตินั้น เป็นจั่งใดก็เป็นอยู่จั่งซั้น ทุกข์ก็ทุกข์อยู่จั่งซั้น สุขก็ทุกข์อยู่จั่งซั้น บ่ได้เปลี่ยนไป แต่ว่าการที่เฮาเอาภัตตาหารตั้งไว้ดีแล้วต่อหน้าสงฆ์ ถวายแด่สงฆ์แล้วฟ้าวอุทิศให้เพิ่น นั่นญาติสิเปลี่ยนไป เชื่อว่าได้ค้ำชูพุทธศาสนา ได้ทำนุบำรุงพระสงฆ์ นี่คือความหมาย มันบ่เกี่ยวกับสิหยาดตอนใด เข้าใจเนาะ อันความหมายนั่นบ่ได้เกี่ยวกันเลย อันใดก็บ่ได้เกี่ยว แต่ว่าหยาดน้ำเนี่ย เฮาตั้งจิตไปโดยตรงเลย ถ้าเฮาเป็นสมาธิบาด บ่ต้องหยาดก็ได้ แต่ชั่วเด้ เพิ่นสวดนั่น เอามนต์ที่เพิ่นสวดนั่นเป็นสมาธิ น้อมจิตไปเลย คือเห็นใบหน้า ชื่อนามสกุล น้อม น้อม ส่ง ส่ง ส่งไปเลยนั่นนะ โดยตรงเลย แต่ว่าอนุบาลก็ต้องหยาดเด้บาด ปฐมก็ต้องหยาด คันซั้นสิไปบ่เป็น ไม่มั่นใจ ไม่มีสมาธิ จิตยังไม่ละเอียด ยังหยาบอยู่ซั่นนะ ก็ต้องอาศัยตัวนี้ ผู้ ม.6 ผู้อันปริญญาตรี โท เอกบาด เขาตั้งจิตไปเลย แล้วบ่ได้ว่าช่วงใด แล้วแม่นพระบ่ให้พร เขาก็สิตั้งจิตของเขาเอง ตั้งสมาธิเอง ไหว้พระสวดมนต์อยู่บ้านหลังนั้น เขาก็นั่งก็น้อมไป น้อมไป ฉะนั้นสิ่งที่แม่ถามนี่ พระก็สวดบอกเฮาคนละอย่าง เฮาก็หยาดไปตอนนั้นคนละอย่าง ก็เลยมาสงสัย ทีนี้ว่าผลของการกรวดน้ำที่ได้ผลนั่นคือจิตตั้งมั่นอุทิศถึงผู้นั้นโดยตรง ออกชื่อนามสกุล การหยาดน้ำเป็นกุศโลบายให้เฮามีสมาธิซื่อๆ นะแม่ เพิ่นสิสวดบทใดก็ตาม คันมีสมาธิฮอด คันมันเพิ่นสิสวดบทใดก็ตาม คันสมาธิเฮาบ่มี มันก็บ่ฮอด หรือว่าผู้นั้นอยู่ในฐานะที่รับบ่ได้ นรกขุมเลิกจั่งซี้ ไปเกิดแล้วจั่งซี้นะ แต่ถ้าอยู่แถวนั้นนั่นฮอดปั๊บปั๊บปั๊บไปเลย ฮู้ว่าเฮาสิไปทำบุญแล้ว รอรับเอาแล้ว บาดนี้แม่บ่ต้องไปว่าฮอดบ่ฮอด ให้ทำหน้าที่เป็นผู้ให้ที่ดีที่สุด ปลื้มปีติ คือซะว่าฮอด คือซะว่าทำดีแล้วเนี่ย ถ้ามันบ่ฮอดก็กรรมของสัตว์ มีกรรมหลายอยู่ในโลกขุมเลิก แต่ว่าหน้าที่ของเฮาผู้ให้คือให้ออกจากใจ อย่าไปสงสัย ให้ปลื้มให้เต็มว่าเฮ็ดแล้ว ให้เปี่ยมแล้วนั่นนะ นี่ หม่องเฮาสิได้ หม่องเอานี่ มาถามอาจารย์ก็บอกว่าได้บ่ฮอด บ่ฮอด ถึงบ่ถึง สวดบทนั้นบทนี้ถืกบ่ มันบ่แม่นหม่องเฮาสิไปฮู้หม่องหั้น ตอนนี้ให้แม่เต็มใจโลด คิดว่าฮอดไปโลดซะ มันจั่งสิหายสงสัยเนาะ ไหนๆ ก็เฮ็ดแล้วเด้ คือไปเยี่ยมลูกผู้รับโทษนี่ เอาไปโลด เอาไปฝากโลด มีหยังก็ไปฝากไว้หน้าประตูกับยามหั่นล่ะ ชื่อนามสกุลหยาดไปหั่นล่ะ เขาสิส่งต่อกันไปเอง ถ้าอยู่ ม.ๆ ก็สิรับปั๊บโลดดอกนะ ฮอดมาคุยนำเฮาได้พุ้นน่ะ ถ้าอยู่เลิกก็สิค่อยเบาขึ้น เบาขึ้น ก็จั่งได้รับ